보세요. 세레마 암수예요. 지금 2달이 이제 되어 가거든요. 어구, 작아요. 엄청 작죠? 새예요, 새. 엄청 귀엽답니다. 그 다음에 라이트 브라마 엄청 컸어요. 지금 세레마만 해졌어요. 암컷인 것 같기도 한데. 그 다음에 여기는 골드 고침 반탕. 보시면 벼슬이 있어요. 한 녀석이. 요 녀석이 수컷이고요. 요 녀석이 벼슬이 없어. 암컷이에요. 지금 벼슬이 약간 보이시죠? 수컷입니다. 이 녀석이 벼슬이 없죠? 암컷이에요. 암수랍니다. 아이고, 제가 알을 받아서 부화시켰는데 암수가 태어났네요. 엄청 귀엽죠? 나중에 동글동글해져요. 색상도 변하고. 또 보여드리도록 하고요. 이 녀석 보세요. 지금 라이트 브라만 색상도 약간 변하고 발의 종모도 보시면 종모도 많이 났어요. 보세요. 아이고, 종모도 많이 났어요. 종모. 보세요. 발의 털을 종모라고 하거든요. 많이 났죠? 그 다음에 세레마도 엄청 귀엽고 아주 작은 세레마도 있는데 제가 알을 그때그때 모으지 않고 그때그때 넣어서 그래요. 그리고 일부는 이제 마사회 분양을 하겠죠. 제가 마사회에서 분양이 될 텐데 여기 금수남이죠. 엄청 귀엽답니다. 날개 뒤집도 틀려지고요. 좀 더 커봐야지 알겠지만 아무튼 엄청 귀여워요. 이렇게 2마리가 같이 태어난 거고요. 이렇게 같이 태어난 녀석입니다. 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 세레마가 이렇게 색상이 틀리게 나오는 경우가 예전에 한번 있었거든요. 요번에도 이렇게 색상이 하얀 톤이 아니라 약간 색감이 있게끔 나오네요. 근데 엄청 예뻐요. 이렇게 색깔이 약간 있어도 암컷이 엄청 예쁘더라고요. 벼슬이 없죠? 암컷이라. 예쁘죠? 발은 약간 납색이 하고요. 근데 수컷도 발은 납색인 경우가 있더라고요. 근데 이제 벼슬 보고 대략 암수를 구분하거든요. 좀 크면. 라이트 브라마는 엄청 예뻐요. 사장님이 같은 종의 라이트 브라마보다 훨씬 예쁘다 했는데 정말 예쁘네요. 예쁘게 생겼네요. 제가 좀 더 크는 모습을 찍어서 보여드리도록 하겠습니다. 네, 감사합니다. 잘들 놀고 있죠? 동아리는 보면 볼수록 예뻐요. 그래서 좋아해서 키우시는 분들이 꽤 있으시더라고요. 그리고 부화가 잘 되기 때문에 또 금세 늘어나요. 요즘에 부화기가 발달되어 있잖아요. 금세 늘어나는 편이죠. 어렸을 때 이렇게 육축기에 넣어놓으면 크게 문제없이 잘들 자라죠. 네, 감사합니다. 지금 소리는 이제 아침에 알을 낳으려고 하는 소리예요. 귀엽죠? 감사합니다.